어마어마하들 하네요, 사람들이. 안녕하세요. 바로 그린크린입니다. 털도, 털도, 멋있는 털도 많고. 털도, 털도, 털도. 털도, 털도. 털도, 털도. 미스김 나일락도 피어있고, 미스김나일라 미스김나일라 이게 무슨 꽃인가요? 너무 예뻐요 도단 같은데 해 하얀 도단인가 와, 예쁜 도단인 것 같아요 이 시각 세계였습니다 돌단풍도 잎이 그냥 엄청 쿵네요 석류나무가 구석구석 있구요 돌단풍잎이 호박잎 맛이 가네요 여긴 도단이 이렇게 있네 도단이었네 아까 그게 수선하는 피구 다 젖고 바위를 만났네요 아이고 예뻐라 저는 돌을 참 좋아한답니다 저희집엔 돌이 없어요 돌값이 비싸서 못쌌어요 돌이 있는지 왜 부러워요 아이고 물 비린네 화살나무가 가을에 단풍이 엄청 예쁘지요 보리수도 있구요 이건 보리수네요 보리수나무에요 예쁘네요 삼색꽃나무도 있구요 제가 좋아하는 호수도 있구요 실루카 꽃대가 요렇게 올라오고 있네요 쥐똥나무를 되게 예쁘게 키웠네요 아 예쁘네 이쪽으로 와도 이걸 못보고 갈뻔 했네요 축제할만한 곳이네 어마어마 크네요 어마어마해요 다리가 아파서 더는 못 돌아다니겠네요 이상입니다 감사합니다.